작고 실용적인 미니 김치냉장고를 찾고 계신가요? 하이얼 아쿠아 미니 스탠드형 김치냉장고 120ARK133mm는 원룸이나 소형 공간에 딱 맞는 컴팩트한 사이즈로 공간 활용도를 극대화합니다. 원도어 디자인의 냉장과 냉동 겸용 기능을 갖춰 다양한 식품을 신선하게 보관할 수 있으며 야채, 과일부터 김치, 육류, 생선, 주류, 쌀, 견과류까지 맞춤 보관 모드가 있어 식재료별 최적의 온도를 유지합니다. 소비전력 25.4kW로 에너지 효율 4등급을 자랑해 경제적이며 소음이 적어 조용한 환경에서도 부담 없이 사용할 수 있습니다. 특히 온도 조절이 정밀해 김치 맛을 더욱 깊고 풍부하게 유지해준다는 후기가 많아 만족도가 높습니다. 스테인리스 메탈 색상으로 세련된 외관까지 갖춰 인테리어 효과도 뛰어납니다. 출력이 우수하고 기능이 다양해 미니 김치냉장고 중에서도 뛰어난 성능을 경험할 수 있는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.